시험장을 이렇게 보면 오스트리아가 이 휴게소들이 이제 체인들이고요. 근데 되게 이쁘게 잘 되어 있어요. 여기 아기자기하고 먹을 것도 좀 많고 기념품도 이쁜 것도 많고 이렇게 손이가 가게 만들어놨어요. 화장실은 무료입니다. 어마어마하다. 진짜 어마어마하다. 커피 도시야 커피 멜랑지 네 옛날 소식 멜랑지 못 드셔보신 분 있으시면 여기서 한번 드셔보시고 대학교에서 화장실 쉬었다 네, 9시 20분이죠? 22분 우리 내리면은 20분 쉬었다 가겠습니다. 20분. 네. 화장실 어딘데?